వర్షాలు కురవలేదు. కండు గొప్పరేమ నీళ్ళెళ్ళి పారవట్టే, కంచు గొప్పరేమ కళ్ళెళ్ళి పారవట్టే. శోకమని చూసేవరకల్లా కొడుకు మల్లయ్యనంగా గుడ్డ పొడగొట్టి పుట్ట మీద ఎట్టం పెట్టించే పుట్టానికి పుట్ట మీద ఉండే ఎట్టానికి అగ్గంటి పెట్టిండు. పుట్ట మీద ఎట్టం కాలుతుంటుంది అగ్గిని పిలవై పుట్ట కన్నెల కలిపి పుట్ట లోపల పడుతుంటే పార్వతీ మందారి మందనము కోరి మందంత కాలుతున్నది దేవుడు వంద శోకం ఉన్నదని తెలుసుకున్నాడు దంగవయ్యా. గుర్రవంత శోకం ఉన్నదని తెలుసుకోని గుర్రవంత బ్రతకవంతం ఉంది, కష్టమో సుఖమో చూడవంతం ఉంది, కథ ఈ పుట్టేది ఉన్నదా అని ఆ లోకాల శంకరుడు బట్టి పుట్టమని వాక్యం పలికిండు. ఆకాశ మందు బట్టి పుట్టమని వాక్యం పలకంగానే రంగమయ్య వాక్యం లోపల కొట్టేంత మొగులు పుట్టి సడంత తెప్ప పుట్టి చల్లని వర్షం కురిసింది. కొడుతున్నది ఓగురుడో వాన వరద వైపు లోపల పడుతున్నది వరద వైపు లోపల పడుతుంటే సట్టంగా గొర్రె వంద దల్లారుతున్నది. అప్పుడు పుట్టిన గొర్రె పిల్ల అప్పుడే ఈత నేర్చింది. భగవంతుడు మళ్ళీ కాల్చుడు అనుకున్నాడు, నేను పుట్ట మీద ఎట్టం కాల పెట్టంగానే వాన కొట్టింది వర్షం కూడా ఎరిసింది, నేను రామన్న లక్ష్మణ లంకజోడి కోయల నాగలి కట్టి ముచ్చల రవరట్నాల జొన్న లక్ష్మణ అనుకున్నాడు. నాగలి ఎన్నడ కట్టపోదు కట్టంగా చూడపోతు నాకు వలపలేరక లేకపాయే దాతలేరక లేకపాయేనాయ్యా నాకు వలగలక లేదు దాపలేరక లేదు నేను నాగలి ఎన్నడ కట్టలేదు దంగమయ్యా శంకరుని అది వేసి శంకరుడు దండం పెట్టగలి మల్లికార్జున కృప బంధువులు కాల శంకరుడు సత్యవంతున అల్పలోని తాపలోని రెండు కొల్లాగలి మీకున్న నాగడి కానుడు అవట్టంగా రెండు కొల్లాగలి మీ కొంగనే నాగలు కట్టిండు ముచ్చాల భగవంతుడు రాజు మల్లన్న యమరాజు మల్లన్న దేవుడు మల్లన్న కొల్లాగలు కొడుతుంటే దొండకాయలో కండలు ఎగురుతున్నాయి, కొల్లాగల అప్పుల కొల్లాగలు వలపడుతున్నాయి. నరుడు కాదు దేవుడు నారాయణ పుడుతున్న ఎన్నో ప్రవరుడు నారాజు మల్లికార్జునుడైనా ఆ కొల్లాగల కొడుతుంటే వెనకకు మల్లయ్యను మరి చూసుకుంటా కవ్వాలంట వంటి కన్నళ్ళకి వెళ్ళి రవ్వల వల్ల చినుకులు అడుపుతున్నాయట. మల్లయ్య గుమ్మన గుండె వలిగిండు
కార్యాలు వెళ్ళవన్నాయవ్వా. ఇది ఏమి కలిమాయా, ఇది ఏమి చిత్రం అయిపోయే. వజ్ర వండలయ్య వచ్చి అన్నగళ్లతోటి అబ్బ బాధలొచ్చే వైరులతోటి పోరాటం వచ్చి ఏరబట్టందుకు వ్యవసాయం చేసుకుని బ్రతకడం అంటే చలనవరట్నాల దున్నలకి నాగలి గట్టి దున్నుతుంటే పుట్ట మీదికి రాగలి నాగలు ఆగిపోయింది దేవుడా. నాగలు పడుతుంటే నాగలి ముంగడు జరుగుతలేదు, పాల పట్టుకుంటే నాగలు వెనక కష్టలేదు. కలిమాయా, ఇది ఏమి చిత్రం అయిపోయా, గుండె వలిగిండు భగవంతుడు వల్లయ్యాగట్టే చేసి. ఓ అమ్మా నీలమ్మ దేవి, హమనన్న గన్నవు కాని అవ్వా, హమన ఆరాధకరలేదు అవ్వా, అని బొమ్మి చేసి అవ్వా. కట్టమేమి చూస్తువే నీలవ్వా, సుఖమేమి చూస్తవే అవ్వా. తొమ్మిది నెలలు మోసి హవ గుల్లెడు వేగుళ్ళ కన్నవు, గురిగిల నువ్వు నడ్డుకున్నావు, ఆరుగురు అన్నగల్లను ఒక ఎత్తు చూస్తే అవ్వా, నన్ను ఒక్కడిని ఒక ఎత్తు చూసిన వినీలవ్వా. నాకేమి బాధలు రాబో దేవుడు, నాకేమి బాధలు రాబో దేవుడా, ఉంటలేదావో దేవుడు, తెరవల పెరగలేదా నారాయణ, అవనేను ఉండక ముందుకు అవ్వా. మీకు తిన్నామంటే తిండి లేదు, కడదామంటే బట్టలు లేవు, అన్నము అమృతమైంది, రొట్టె కచ్చమైంది, బట్ట బంగారముతో సమానమైంది అవ్వ నీడవ్వా. అవ్వా నేను అన్న పుట్టినాక నీలవ్వరా, రొట్టె బట్ట కలిగిన అదే నీలవ్వా, కడదామంటే బట్టలు దొరికినాయి, హగ్గాలిన కొల్లాపురి బట్టని ముగ్గులు పోసి కట్టిన, పాడబడ్డ కొల్లాపురి బట్టని పాడికి తీసుకొచ్చింది నీలవ్వా. అయ్యో నాకేమి బాధలాని మల్లయ్యరాజులక్కి నీ తోడ ఉంటే తమ్ముడోలు కనబడలేదా, నా ప్రారంభాన్ని దేవ సరపాన్ని తీసుకొచ్చి నచ్చు నచ్చు నాలుగు తురకలు చేసి పాముల విశాలన్న వాడిని పెడితే వదినమ్మ. రాజ్యం ఏలు తింటే నేను దేశం ఏలు తింటే మోసి మొరవలేక ఏరవల పడుతుంది ఏరవడ్డ, మంచి మంచి రాగడి భూములన్నీ మేకత్తే పాడబడ్డ భూములు రాగత్తే కాపు కొడుకు ఊరుకు ముందన్న నాలుగు ముట్టగడ్డలు ఉన్న దాగన్న చూసి దర్యాల కూడ దక్షిణాది భాగవన్ను నేను ముచ్చల నవరత్నాలు తొన్నదరికి నాగర తుండుతుంటే. అయ్యో పుట్ట మీద నాగరాగే ఓ దేవుడు, అయ్యో నాగరాగే ఓ దేవుడు, చిందేసి పుట్టకాడ కూసోని మల్లయ్య కలకల కలకల కన్నీరు నిజంగా. మల్లయ్య శోకం ఎక్కడ పోతున్నది, ఎంటి కొండారో పౌడి కొండారో చెప్పారు. చేతులంకిన వేసిండు దివ్య దృష్టితోటి చూసిండు లోకాల శంకరుడు.
రాజు పల్లాపురి పట్టణం లోపల ఆరుగురు కొడుకులు పుట్టిండు, ఆరుగురు తోడ పుట్టిండు వశవంతులు మల్లరెడ్డి తోటి వారాట వచ్చి అన్నగల తోటి అమ్మ బాధ లక్ష్మి నా కొడుకు మల్లయ్య కడంగా సంజేసుకుని బ్రతుకుదామంటే పుట్టిన నాగరాగింది పాల పట్టి ముందు వెనక కట్టలేదు పులి గట్ట పట్టి కొల్ల ఆకలి కొడుకు ముంగడి పోతలేదు పుట్టినప్పుడు ఇలా కొన్ని మందరి పెరిగింది పార్వతమ్మ ముక్కు ముక్కిర పుట్టకు తలుపు తాళం అనిపించింది ముక్కు ముక్కిరలో నాగడి వారు దట్టి ముచ్చడం మల్ల ఎగుదల బాబాయన కష్టం కడ తెరిపత్తా ముక్కు ముక్కల లోపల నట్టిన నాగడి వారు తీసి నా కొడుకు మల్లయ్యని కొర్ర కావలి పెట్టేంత పుట్టలకెళ్ళి ఆడిదాని మందాలకు కోరి మందా నువ్వెళ్ళి బట్టి కొర్ర వంద బయట కత్తదాని కొర్ర వందని కొట్టుకొని భూపతి కొర వల్ల మండి పోవాలని చెప్పెత్తరాని ఆ దేవా దండమయ్యాడంట సాకలున్న నందిని పరగడ బయట గుంచిండు నాలుగు కాళ్ళు కడిగి నవటాంధ్రే సూత్రం చుట్టూరు గజ పెన్ను ఇష్టపాపడే వెళ్ళి పెట్టిను శివ దండమయ్యా నందిని శృంగారించుకోని నంది మీద ఉసురుడు దండమయ్యో రూపులు పడవారి రుద్రవేవుడైండు జలమం పడవారు చంద్రవేవుడైండు దండమయ్యా మాయకుచ్చల బంకలు మన పనులు పెడదేసుకోని దండమయ్య అవతారం మీద ఎట్లా బయలుదేరి పోతున్నాడవ్వా ఆ శంకరుడు శంకరుడు భూలోక నగరం పోయి నా కొడుకు మళ్ళీ కష్టం కడతేరి పత్తనాని ఏ విధంగా పోతున్నాడు విష్ణు విశ్వర బ్రహ్మ ముగ్గురు అల్లుడికి ఇచ్చిన అప్పు తిరిగి